އަލަމާގެ ދާލް މީދޫ، އަލަމާ ހައެއް ދޯނި. އިބްރާހިމް ޢަލީއަށް ލިބިވަޑައިގަންނަވާ ހަނދާނީ ފިލަޔާ ޙަވާލުވެވަޑައިގަންނަވާނީ އަލްފާޟިލް ޙަސަން ފަހުމީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތު ވަސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތު ވަސަލާމުގަ އިތުރު އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ޝާމިލް ކުރަން. ގެމަނަފުށީ ކައުންސިލްގެ ރައީސް، ގެމަނަފުށީ ކައުންސިލްގެ މެމްބަރުން، މިނިސްޓަރ އޮފް ފިޝަރީޒް، މެރިން ރިސޯސަސް އެންޑް އެގްރިކަލްޗަރ، ޒަހާ ވަހީދު، ދައުލަތުގެ ވަޒީރުން، މި ދާއިރާ ތަމްސީލް ކުރައްވާ ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، މުއައްސަސާތަކުގެ އިސްވެރިން، ރާއްޖޭގެ ހީވާގި މަސްވެރިން، ގެމަނަފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދު އަޅުގަނޑުގެ މި އިސް ވާޖިބަކީ، މިއަހަރުގެ މަސްވެރިންގެ ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ހީވާގި އަދި ކުޅަދާނަ މަސްވެރިންނަށް ތަހުނިޔާ މުބާރަކްބާދީ އަރިސްކުރުން. ވަކިން ޚާއްޞަކޮށް މިރަށުގެ ޒުވާން ކެޔޮޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާޔަކާ ތަހުނިޔާއެއް ދަންނަވަން. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިއަދު ގެމަނަފުއްޓަށް އައުމުން މިރަށުގެ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ވިދާޅުވި ހޫނު މަރުޙަބާޔާ ބެހެއްޓެވި ގާތްކަން. ތިޔަ ދެއްވި ފުރިހަމަ މެހުމާންދާރީއަށްޓަކާ ގެމަނަފުށީގެ ލޮބުވެތި ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. ގެމަނަފުއްޓަކީ ވެސް ތަރައްގީގެ ގިނަ މަޝްރޫޢުތަކަށް ބޭނުން ޖެހިފައިވާ ރަށެއް. އޭގެ ތެރެއިން މިރަށުގެ ފެނުގެ ނިޒާމް ގާއިމްކުރުމަށް މި ފެށޭ އަހަރުގެ ބަޖެޓުގަ ވަނީ ހިމަނާފަ. އަދި މިރަށުގެ ސްކޫލަށް ބޭނުންވާ 10 ކްލާސްރޫމްގެ މަސައްކަތް މިހާރު އެވަނީ އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނާފަ. އަދި މިރަށުގެ ފާހާނާ ނިޒާމް އެޅުމުގެ މަޝްރޫޢު ވެސް ވަނީ މިއަހަރުގެ ބަޖެޓުގަ އަނެއްކާވެސް ހިމަނާފަ. އޭގެ އިތުރުން ގެމަނަފުއްޓަކީ ޞިއްޙީ މަރުކަޒުގެ ފެންވަރު ރަނގަޅުކޮށް، 24 ގަޑިއިރަށް ޚިދްމަތް ލިބޭ ތަނަކަށް ބަދަލުކުރުމުގެ މަސައްކަތްވެސް އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ ފެށިގެންދާނެ. މިރަށުގެ މަގުތައްވެސް ރަނގަޅު ފެންވަރުގަ ހެދުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހިފައިވާ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެހެންނަމަވެސް، ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމު ނުކޮށް، މަގުތައް ހެދުމަކީ އެންމެ ބުއްދިވެރި ގޮތްކަމަށް ނުވާތީ، ފުރަތަމަ އެކަން ކުރުމަށްފަހުގަ މަގުތައް ހެދުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނެ ވާހަކަ ދަންނަވަން. މިއަހަރު މަސްވެރިންގެ ދުވަސް މިރަށުގަ ފާހަގަކުރުމަށް ސަރުކާރުން ނިންމުމަކީ ވަރަށް މުނާސަބު ކަމެއް. މިއީ މިރަށުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރާ ދެވަނަ ފަހަރު. މަސްވެރިންގެ ސިނާއަތަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސްދޭ ރަށެއް މިރަށަކީ. ޚާއްޞަކޮށް ޒުވާނުންގެ ހިތްތަކުގަ މަސްވެރިކަމުގެ ރޫހު އަށަގެންނެވުމުގަ މިރަށުގެ ޒުވާން މަސްވެރިންގެ ހިއްސާ ވަރަށް ބޮޑު. މިރަށުގެ މަސްވެރި އާބާދީ ގާތްގަނޑަކަށް 50 ސައްތައަށްވުރެ މަތީ ނިސްބަތަކީ 30 އަހަރުން ދަށުގެ ޒުވާނުން. ނޫ އިޤްތިޞާދުގެ ނަފާ ހޯދުމަށް މަސްކަނޑުތަކުގަ ޒުވާނުން ކުރަމުންދާ ތަޖުރިބާތައް ސޯޝަލް މީޑިއާގަ އެދަނީ ހިއްސާކުރަމުން. އެކަމަށް ޝައުގުވެރިވެ ރާއްޖޭގެ ޒުވާން މަސްވެރި އާބާދީ އަންނަނީ މިހާރު އިތުރުވަމުން. ރާއްޖޭގެ މަސްވެރިކަން މިއަދު ވަނީ ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލުތަކެއްގެ ތެރޭގަ. މަސްދޯނިފަހަރުގެ ބޮޑުމިން 100 ފޫޓް ފަހަނައަޅާ ހިނގައްޖެ. ހަމައެކަނި ކޮޅުފަސްކޮޅުގަ ދޮށިއެޅުމުގެ އާދަ ދޫކޮށް، ދޯނީގެ ކޮންމެ ތަނަކީ ކެޔޮޅުގެ ތަނަކަށް ކަމުގަ ހަދާފަ. ހޭލާފަށަށް އެއް އަރަންދެން ނުތިބެ، އެއް ހުރި ހިސާބަށް ފީނާގެން އެއް ނަގާ އޮޑިތައް ބަރާކުރަން ފަށާފަ. މިހާ ހަލުވި ދުވެއްޔެއްގަ މަސްވެރިކަން ކުރިއަރަމުން އަންނައިރު، މަސްވެރިކަމުގެ ސިނާއަތަށް ކުރިމަތިވާ އެތައް ގޮންޖެހުންތަކެއްވެސް އެބަހުރި. މަސްވެރިންގެ އެންމެ ބޮޑު ޝަކުވާޔަކީ، މަސްވެރިކަމުގެ ސިނާއަތު ފުޅާވަމުން އަންނަ ވަރަށް މަސްވެރިކަމުގެ ބާޒާރު ތަނަވަސްނުވުމުގެ ޝަކުވާ. އަޅުގަނޑުމެން ވެސް އެ ހަގީގަތް ގަބޫލުކުރަން. އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ތަޞައްވަރަކީ މަސްވެރިކަމާ ކަނޑުގެ ވެއްޓާ ނުހަނު ގުޅި ލާމެހިފައިވާ ތަޞައްވަރެއް. ނޫ އިޤްތިޞާދަކުން ލާމަރުކަޒު ކުރެވިފައިވާ ނިޒާމެއްގެ ތެރެއިން ޖަޒީރާވަންތަ ތަރައްގީ ގެނައުމަކީ މި ސަރުކާރުގެ އަމާޒު. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރާއްޖޭގެ ގުދުރަތީ މުއްސަނދިކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވެނީ ވަރަށް މަދު މިންވަރަކަށް. ރާއްޖޭގެ ގިރިފަރުތަކާ ކަނޑުފަޅުތަކުގަ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ ކިތަންމެ މަންފާތަކެއް އަދިވެސް އެބަހުރި. މަސްވެރިކަމުގެ ވިޔަފާރި ފުޅާކޮށް، މަސްވެރިން ބާނާ މަހަށް ހަމައަގު ހޯދާ ދިނުމަކީ އަޅުގަނޑުމެންގެ ވައުދެއް. މަސްވެރިން ބާނާ މަހުގެ އަގު ކަނޑައެޅިގެން ދަނީ، މަސްވެރިކަމަށް ކުރެވޭ ޚަރަދުގެ ނިސްބަތުން ލިބޭ އާމްދަނީއަށް ބަލައިގެން. މަސްވެރިކަމަކީ ދިވެހި ލެޔާ ގުޅިފައިވާ ދިވެހި މަސައްކަތެއް. ދިވެހި އިޤްތިޞާދުގެ ލޭނާރުވެސްމެ. މަސްވެރިކަމަކީ ރާއްޖޭގެ ތިންވަނަ ސިނާއަތު. ލިބޭ އެއްޗެއްގެ ނިސްބަތުން އާއްމު ރައްޔިތު މީހާޔަށް އެންމެ ބޮޑު ހިއްސާއެއް ލިބޭ މަސައްކަތްވެސްމެ. އެހެންކަމުން މަސްވެރިކަން ދިރުވާ އާލާކުރުމަކީ ސަރުކާރުން އެންމެ ބޮޑަށް އިސްކަންދޭންޖެހޭ އެއްކަންތައް. މަސްވެރިން އެންމެ ބޮޑު ހޭދައެއް ކުރަނީ ދޯނިފަހަރު ދުއްވުމަށް ބޭނުންވާ ޑީސަލް ގަތުމަށް. ވެރިކަމަށް އައުމަށް އަޅުގަނޑުމެން ވައުދުވީ ފަދައިން ޑީސަލުން އިމްޕޯޓް ޑިއުޓީ ކަނޑާލުމަށް މިއަދު ވަނީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފަ. އޭގެ ސަބަބުން މިހާރަށްވުރެ ހެޔޮއަގުގަ މަސްވެރިންނަށް ޑީސަލް ލިބިގެންދާނެ. ރަށްރަށުގަ ކުދި މަސް ޕްލާންޓް ގާއިމްކުރުމަށް ބޭނުންވާ ވަސީލަތްތައް ތައާރަފްކުރުމަކީވެސް އަޅުގަނޑުމެންގެ މެނިފެސްޓޯގަ ކަނޑައަޅާފައިވާ ކަމެއް. ރައްޔިތުންނާ ކައުންސިލްގެ ހިއްސާ އޮންނަ ގޮތަށް އެކަން ފުރިހަމަ ކުރުމަށް ކުރަންޖެހޭ ދިރާސާތައް ކުރުމުގެ މަސައްކަތް ފިޝަރީޒް މިނިސްޓްރީގެ ފަރާތުން މިހާރު ދަނީ ކުރަމުން. ދިވެހި މަސްވެރި މުޖްތަމަޢު މިހާރުވެސް ކުރާ އެންމެ ބޮޑު ޝަކުވާއަކީ، އައިސް ޕްލާންޓްތަކުގެ ފައިދާ އެންމެ އެކަށީގެންވާ ގޮތުގަ ނުލިބުމުގެ ޝަކުވާ. މަސްވެރިންނަށް އެންމެ ފައިދާވާ ގޮތަށް އައިސް ޕްލާންޓްތައް ހިންގުމަށްޓަކާ އެތަންތަން ރަށު ކައުންސިލްތަކުގެ ހިއްސާޔާއެކު ހިންގާ ތަންތަނަށް ބަދަލުކުރުމަށް މި ސަރުކާރުން ވަނީ ނިންމާފަ. މިރަށުގެ މަސްވެރިންގެ ވެސް އެންމެ ބޮޑު އެއް ޝަކުވާޔަކީ މަސްވެރިންނަށް ބޭނުންވާ އައިސް ނުލިބުމުގެ މައްސަލަ. މިހާރު މިރަށުގަ ހުރި 25 ޓަނުގެ އައިސް އުފައްދާ މެޝިން ވަނީ ކުޑަވެފަ. އިރާދަކުރެއްވިއްޔާ، މިރޭ އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދަންނަވަނީ އެ އަދަދު 50 ޓަނުގެ މެޝިނަކަށް އަޅުގަނޑުމެން ޕްލާންޓަކަށް ބަދަލުކުރާނެ ވާހަކަ. އަޅުގަނޑު މިދެންނެވިހެން އައިސް ޕްލާންޓްތައް އެގޮތަށް ހަމަޖެހުމުން އައިސް ޕްލާންޓްތައް ވެސް ހިނގާނީ މަސްވެރިންނަށް އެންމެ ލާބަ ހުރި ގޮތަށް، މަސްވެރި މުޖްތަމަޢުގެ ބައިވެރިވުމާ ރޭވުންތެރިކަމާއެކު. މިއީ މަސްވެރިކަމުގެ ސިނާއަތުގަ ރައްޔިތުން ބައިވެރިކުރުމުގެ މުހިންމު ފިޔަވަޅެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މަސްއޮޑިފަހަރު ބަނުމަށާ އިންޖީނު އެޅުމަށް ފަސޭހައިން ލޯނު ލިބޭނެ އިންތިޒާމެއް ނެތުމަކީ މަސްވެރިކަމަށް ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަޅުގަނޑުމެން މި މަސައްކަތްކުރަނީ އޮޑިދޯނިފަހަރު ބަނުމަށާ އިންޖީނު އެޅުމަށް ބޭންކުތަކުން ފަސޭހައިން ލޯނު ލިބޭނެ ސްކީމެއް ގާއިމްކުރުމަށް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެން ވެފައިވާ ވައުދާ އެއްގޮތަށް ކުދި އަދި މެދުފަންތީގެ މަސައްކަތްކުރާ ފަރާތްތަކަށް ލުއި ލޯނު ލިބުމުގެ މަސައްކަތް ކުރިއަށް އޮތް ހަމަސްދުވަހު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ، ބޭންކު ހުޅުވި އެކަން ހަމަޖެހިގެންދާނެ. މިއަދުގެ މަސްވެރިކަން މިއޮތީ ޓެކްނޮލޮޖީގެ ލުއިފަސޭހަތަކާ، ޒަމާނީ ވަސީލަތްތަކާ ގުޅިލާމެހިފަ. ޑައިވްކޮށްގެން އެއް ހިފުން އިތުރުވަމުން އަންނައިރު، ތަމްރީން ނުލިބި ފީނުމުގެ ސަބަބުން މިދިޔަ ހަފްތާގަވެސް ޒުވާން މަސްވެރިއެއްގެ ފުރާނަ ގެއްލިފައިވާ ކަމީ އަޅުގަނޑުމެން ނުހަނު ހިތާމަކުރާ ކަމެއް. މާތް ﷲ އެ މަރްޙޫމުގެ ފާފަ ފުއްސަވާ ހެޔޮ ރަޙުމަތް ލައްވާށި. ހަމަ އެ ހާދިސާގަ ލިބުނު ގެއްލުންތަކަށް އިތުރު ދެ މަސްވެރިޔަކު މިހާރުވެސް އެ އަންނަނީ ފަރުވާ ހޯދަމުން. އޭގެ އިތުރުން ވެސް ފީނުމުގެ ތެރޭގަ ދިމާވެފައިވާ ތަފާތު ހާދިސާތަކުގަ ޒުވާން ބައެއް މަސްވެރިން މިހާރުވެސް ތިބީ އުމުރަށް ނުކުޅެދުންތެރިކަމާ ކުރިމަތިލާން ޖެހިފަ. މިފަދަ ހިތާމަވެރި ހާދިސާތަކުން މަސްވެރިން ސަލާމަތްކުރުމަށްޓަކާ، ޒަމާނީ ވަސީލަތްތަކަށް މަސްވެރިން އަހުލުވެރިކޮށް، ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްތައް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އިންތިޒާމް ކުރެވޭނެ. މިފަދަ ތަމްރީން ޕްރޮގްރާމެއް އިއްޔެވެސް މިރަށުގެ މަސްވެރިންގެ އިސްނެގުމަށް ހިންގާފައިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ މަސްވެރިންނަށް ލިބެނީ އެމީހުން ކުރާ ބުރަ މަސައްކަތާ ބަލާއިރު ހައްގު މިންވަރަށްވުރެ މާ ކުޑަ އެއްޗެއް. މަސްވެރިން ބާނާ މަހުން އެއްވެސް މިންވަރެއް އިސްރާފް ނުވެ ފުރިހަމަ އަގު ލިބޭނެ ގޮތް ހެދުމަށްޓަކާ ދައުލަތުގެ މަސް ކުންފުނީގެ ކެޕޭސިޓީ އިތުރު ކުރެވޭނެ ގޮތްތައް އަޅުގަނޑުމެން މިއަންނަނީ ދެނެގަންނަމުން. ފިނިކުރި ރޯމަހުގެ ގޮތުގަ މަސް އެކްސްޕޯޓް ކުރުމުން ލިބޭ އަގަށްވުރެ ރަނގަޅު އަގެއް ބައިނަލްއަގްވާމީ ބާޒާރުގަ ދިވެހި މަހަށް ލިބެނީ ދަޅުމަހުގެ ގޮތުގަ އުފައްދައިގެން. ގިނަ ގައުމުތަކުން މާކެޓް ލިބެނީ ވެސް ދަޅުމަހަށް. އެހެންކަމުން، ދަޅުގަ މަސް ބަންދުކުރެވޭ މިންވަރު އިތުރުކުރުމަކީ މިހާރުން މިހާރަށް ވެސް ކުރަންޖެހިފައިވާ ކަމެއް. ގެއްލުމުގަ ހިންގައިގެން ވެސް މަސްވެރިންނަށް ރަނގަޅު އަގެއް ދިނުމަށް ކުރާ މަސައްކަތުގެ ސަބަބުން މިފްކޯގެ ހާލަތު ވަނީ ވަރަށް ބޮޑަށް ދަށްވެފަ. އެގޮތުގަ މިފްކޯ ހިންގުމަކީ ދެމެހެއްޓެނިވި ގޮތުގަ ކުރެވޭނެ ކަމެއް ނޫން. އަދި މަސްވެރިކަމުގެ ސިނާއަތަށް އެންމެ މަންފާ ހުރި ގޮތެއް ވެސް ނޫން. މި ސަރުކާރުގެ އަމާޒަކީ މިފްކޯއަކީ ފައިދާއާއެކު ހިނގާ ކުންފުންޏަކަށް ބަދަލުކުރުން. އަޅުގަނޑުމެން މިހާރު މިދަނީ އެކަމުގެ މަޝްވަރާތައް ކުރަމުން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ މިފްކޯއަކީ ފައިދާވާ ކުންފުންޏެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ހަދާނަން. މަސްވެރިންނަށް ދިމާވެފައި އޮތް އަނެއް ދައްޗަކީ ކިރުވާ މަހަށް ވަގުތުން ފައިސާ ނުލިބުން. ކްރެޑިޓަށް މަސްގަތުން ހުއްޓާލާ، ވަގުތުން ފައިސާ ދެވޭނެ އިންތިޒާމަކަށް ބޭނުންވާކަން އަޅުގަނޑު ގަބޫލުކުރަން. އެކަމަށްޓަކާ މިފްކޯގެ އޮނިގަނޑަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް، އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭ ވަރުގެ އިތުރު އިންވެސްޓްމަންޓްތަކެއް ކުންފުންޏަށް ހޯދަންޖެހޭ. ސަރުކާރުގެ މަސް ކުންފުނިތަކުން މަސްވެރިންނަށް މިހާތަނަށް ދޭންޖެހިފަ ހުރި 68 މިލިއަން ރުފިޔާ އިއްޔެ ވަނީ އެ ކުންފުނިތަކަށް ފިނޭންސް މިނިސްޓްރީން ދޫކޮށްފަ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް މިއޮތް ދެތިން ދުވަހުގެ ތެރޭގަ މަސްވެރިންނަށް އެ ފައިސާ ލިބޭނެ ކަމަށް. ހަމަ އެއާއެކު، ބައިނަލްއަގްވާމީ ބާޒާރުގަ ރާއްޖޭގެ މަހަށް މިހާރަށްވުރެ ރަނގަޅު އަގެއް ހޯދުމަކީ ވެސް މި ސަރުކާރުން ކުރަން ނިންމާފައިވާ ވަރަށް މުހިއްމު ކަމެއް. އަވަށްޓެރި ބައެއް ގައުމުތަކުން އެއްވެސް ޑިއުޓީއެއް ނެތި ޔޫރަޕަށް މަސް ބޭރުކުރަމުންދާއިރު، އަޅުގަނޑުމެންނަށް ޔޫރަޕަށް މަސް ބޭރުކުރެވެނީ 22%ގެ ޑިއުޓީއަކާއެކު. މިއީ ރާއްޖެ ފަދަ ނާޒުކު އިޤްތިޞާދަކަށް ތަޙައްމަލް ކުރެވޭ ވަރަށްވުރެ ބޮޑު ބުރައެއް. ހަމަ އެފަދައިން ބައިނަލްއަޤްވާމީ ބާޒާރުގަ ރާއްޖެއަށް މިއަށްވުރެ ރަނގަޅު ގޮތްތައް ފަހި ކުރެވެން ވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ ބައިނަލްއަޤްވާމީ ދުނިޔެއާ ގުޅުން ބަދަހިކޮށްގެން ނުކުރެވޭ ވަރުގެ ކަމެއް ނޫން. މިކަމަށް މިވަގުތަށް އޮތް އެންމެ އެކަށޭނަ ހައްލަކީ، މިހާރުވެސް ރާއްޖޭގެ މަސް އެކްސްޕޯޓް ކުރާ އިނގިރޭސިވިލާތާ ޔޫރަޕްގެ އިއްތިހާދާ އެކުގަ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމެއް ގާއިމް ކުރުން. އެކަމަށް ސަރުކާރުން މިއަންނަނީ މަސައްކަތް ކުރަމުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އެކަން ކާމިޔާބު ވާނެ. ބައިނަލްއަޤްވާމީ މަސްވެރިކަމުގެ ސިނާއަތަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ކުރިން ދިވެހި ކަނޑުމަހަށް ލިބުނު ޕްރީމިއަމްގެ ބޮޑު ބައެއް ވަނީ ގެއްލިފަ. މިކަމަށް ހައްލެއް ހޯދުމަށް މަސްގަންނަ ބޭރުގެ ފަރާތްތަކާއެކު ގިނަ މަސައްކަތްތަކެއް މިވަނީ ފަށަން ޖެހިފަ. ބޭރުގެ ފަރާތްތަކާ މަޝްވަރާކޮށް އެކަމަށް ހައްލެއް ހޯދުމަށް މަސައްކަތް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ކުރާނަން. ރާއްޖެއަށް ފަތުރުވެރިކަން ތައާރަފްވުމާއެކު މަސްވެރިކަން ހީނަރުވާނެ ކަމަށް ބައެއް މީހުން އޭރު ބުނަމުން ދިޔަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޖަޒީރާވަންތަކަން މި ރާއްޖޭގަ އޮތްހާ ހިނދަކު ދިވެހިންނާ މަސްވެރިކަމާ އޮތް ގުޅުން ކެނޑިގެނެއް ނުދާނެ. އަޅުގަނޑުމެންނަކީ ދިވެހި މަސްވެރިންގެ ދަރިން. މި ސިނާއަތު ދިރުވާ އާލާކުރުމަކީ އަޅުގަނޑުމެންގެ ވާޖިބެއް. އެ ޒިންމާ އަޅުގަނޑުމެން އަދާކުރާނަން. މި ކަނޑުތަކުގެ ރޯދި ބަރަކާތް އަބަދުވެސް އަޅުގަނޑުމެންނާ އެކުގަ ވާނެ. ދިވެހި މަސްވެރިކަމަށް ތާއަބަދުވެ ކުރިއެރުމާ ފާގަތިކަން އަޅުގަނޑު އެދެން. އަޅުގަނޑުގެ ދުޢާއަކީ މިރާއްޖޭގެ ކަނޑުފަޅުގެ މަންފާ އެންމެ ހެޔޮގޮތުގަ މާތް ﷲ އަޅުގަނޑުމެންނަށް މިންވަރު ކޮށްދެއްވުން. އަމާންކަމާ ޞުލްޙަވެރިކަމާއެކު މިރާއްޖެ ތަރައްޤީ ކުރުމަށް މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.